ตุ๊กข์คนยาก เป๋นคนเต๋มวรรณะ ดีเอามาเป๋นลูกเขยเต้าเจ้าพญา ก็เลยไปได้ขอปอนจากพระอินทร์ ต๋อนนั้นมาก็ปอนสำเร็จทุกอย่าง ทุกอย่าง กำนั้นปะแม่ พญาอินทร์อุ้มแม่มาไว้หื้อสองหน้าตันต๋า เอามารดามาไว้ต่อหน้าตันต๋ากั๋น โอ้ หวันกั๋น กอดกั๋น สยบต๋ายไห้ พญาอินทร์ก็เลยหุยน้ำใจ๋ใค่พญาอินทร์ลงมา หื้อสองแม่ลูกฟื้นขึ้นมาก็เลยสนทนาปราศรัย ลำเละลำไหลไห้ว่า โอ้ กึ๊ดใจ๋ฮอดว่าต๋าย โอ้โห ตี้ว่าได้ปัดฟากแปแตกก๋างหาว ได้ปัดลงมหาสมุทร นึกว่าเกิดมา และจาตินี้จะบ่ได้หันกั๋น มาเป๋นตี้เวทนา กอดกั๋นร่ำไห้ กำนั้นเมื่อสองคนได้อู้ได้เจรจ๋ากั๋น ก็เลยปาแม่ปิ๊กเข้ามา ไปหาตี้พักบ้านแม่เฒ่าปักขิกา ตี้ห้องสำนัก ยกบริวารไล่กั๋นมาลุ่มๆ ล่ำๆ คนตังหลายก็หลายหมื่นหลายปัน เข้าขัณฑสีมาของพญาเจ้าเมือง เริ่มเด็ดกั๋นปนปี้ละ ต๋ายแล้ว เดี๋ยวนี้บ้านไหนเมืองไหนบ่ฮู้ ยกทัพยกศึกเข้ามา เปื้อจะมาตี๋เมืองปาราณสีแน่นอน เยโล แต้มฮู้ว่าเป๋นลูกเขยตั๋วเก่า ไปเอาแม่เปิ้นมา เฮาฟังกั๋นไปเนาะ อี่ป้ออี่แม่ ต๋อนตี้ 8 ต๋อนอวสานฟังเน่อ เมื่อกำดำกาปบมารดาเจ้า แม่บังเกิดเกล้าตี้ปัดผากกั๋น กอดหวั่นลำร้อง ใจ๋คองติดผัน ความสุขเจยบาน จอมขวัญยอดซอย มารอดเถิงสวน อุยานเป๋นถ้อย พร้อมหมู่ขบวนคนใจ๊ คนหมู่ทหาร เสนาขวาซ้าย พระอินทร์หากได้ปันมา เถิงรอดแล้ว ยายปักขิกาเจ้าก็วันตาไหว้สากราบก้ม โอ้ แม่ นี่เน่อตี้ห้องสำนักตี้พักแห่งลูก ลูกได้ตกห้องก๋างเปียว ได้เตียวก๋างน้ำวังสน บ่าเดี่ยวนี้มาอยู่กับแม่ปักขิกาก็เป๋นเวลาหลายปี๋ จ๋นป้อใหญ่ จ๋นป้อใหญ่เป๋นบ่าวขึ้นมา บ่าเดี่ยวนี้ตี้ห้องสำนัก โอ้ หันแล้วปุ๊บก็เลยก้มกราบว่าแม่ยายปักขิกา แม่ก็เป๋นคนมีบุญมีคุณต่อลูก ลูกตี้ผ่านมา ลูกก็ไปติดเกาะติดดานแหมเมืองมิถิลา ก็ได้เปิ่งกับสองเฒ่าน่ะเหมือนกั๋น โอ้ บุญลูก บุญลูกกับบุญหลานนี่ มีแต๊เนาะ ยายได้ดูแล เอโล ก็เลยสนทนากั๋น ไหว้สากราบน้อม นี่ ไหว้สากราบก้ม อู้ข้ายาย ตี้บายเลือกลม เถิงเหตุเป๋นมาเมื่อเก่า ย่าเฒ่าได้ฟัง ก็จ๋าเก่าเป้าว่าบุญสองเจ้าสองลา สิ่งตี้เลวร้าย เกิดขึ้นอาตา เหมือนฝันร้ายปา จิตหมองเศร้า บ่เป๋นหยังอะลูกเอ๋ย เพราะแม่นางจันตาพร้อมกับลูกอันกำดำกา เดี๋ยวลูกก็ โอ้ เป๋นคนหมดใสไว้เนี่ย เป๋นคน โอ้ เป๋นคนห่างคิงห่างคงองอาจ โอ้ แม่ย่าก็บ่ฮู้สักหน่อยว่าหลานของย่าเนี่ย จะเป๋นคนดีคนงาม คนดีคนดัก โอ้โห อ้อ บ่เป๋นหยังแม่ บ่เป๋นหยังแม่ แม่ย่าจะมัดมือเอาเน่อเจ้าเน่อ เอโล เออ จิตหมองเศร้าแล้ว ย่ามัดมือ เอาสองหน่อเนา ปานป้อนยายสัปปะ ว่าอาจาโส สุโขเป่งวะ ขวัญเจ้าตกป่านา วันแปรแตกแพร่แอกยาย ปอได้ปัดก๋าน ขวัญจีลำดวน มาปันอยู่ท่า อย่าเอาฝ่ายเขา เก้าเส้นเก่งกาเรียกขวัญ มา มา อย่าจะมาเน่อ 32 ขวัญแห่งเจ้า มาอยู่กับตั๋วกับต๋น มาอยู่กับข้างกับคิง มาอยู่กับหัวกับเก๊า โอ้ ได้ตุ๊กอกตุ๊กใจ๋สูเจ้า ในพลัดพรากจากกั๋นมา อยากก็มาเป๋นตุ๊กอกตุ๊กใจ๋แตนสูแต๊ โอ้ บ่าเดี่ยวนี้มีละเน่อหลานเฮย ความตุ๊กข์ความโศก ความโศกเศร้า ลำพึงลำพัน สิ่งอันต่างๆ ตี้จะมาบังเกิดบ่หื้อมีละนะลูกเน่อ อยู่กับเนี่ยกับคิง ขวัญมา ขวัญมาแม่ เฮโล มัดมือเบื้องซ้ายขวัญมา มัดมือเบื้องขวาขวัญอยู่ เอ้ย ฮ้องหาขวัญจ้องจ้อง เรียกขวัญมา มา อย่าจะยกเจิญเอิ้นหา หื้อใสสว่างฟ้า ขวัญหลังขวัญหน้าหื้อแห่ง มาอยู่พร้อมคบ เป๋นแก้วเป๋นแสง ย่าเฒ่าแสดงห้ามอยู่จ้องจ้อง เมื่อสุขสมใจ๋ เจ้าได้กล่าวท้อง ว่าหลานขอร้องกำต้า เมื่อแก้ปัญหา ฟ้าอินทร์อยู่ฟ้า เปิ้นมอบหน่อลาปันมา ข้อนึ่งนั้นหลานกำดำกา ขอเอายามาฮักษาย่าเฒ่า อีหลอกกึ๊ดใจ๋ฮอดว่าต๋อนแก้ปัญหาพญาอินทร์ได้ หลานได้ขอปอนข้อนึ่งนะย่าเฮ้ย จะแต๊กำแต้มฮ่วมเดี๋ยวนี้ เป๋นจริงไปละหลายข้อละ ลูกได้ปะแม่ละ ลูกก็ยังจะปิ๊กไปหาเมืองป้อก็ยังบ่ได้ไป บ่ได้เปิ้นปันยามาหื้อนี่ บริวารทหารเสนาอามาตย์ก็มานี่หมด อันนี้ก็ได้เพราะปอนของหลานตี้รับแก้ปัญหาพญาอินทร์ มาเดี๋ยวนี้แหมข้อหลานได้ขอไว้ ขอเนี่ย ขอน้ำมนต์น้ำยาติ๊บว่าจะมาหดมาหล่อยาย หื้อปิ๊กสวย ห่างดีห่างงามขึ้นมาจะแต้มแต๊จ๊ะ หากะหลาน อีหลอ มันจริงหรือไม่ ถ้าจริงย่าก็ใค่จิมพอแต๊ อีหลอ ยายจะกลับมาเป๋นสาว 15 อีกครั้งใช่ไหม อีหลอ เออ กะนั้นก็เอาหื้อกะ ขอเอายามาฮักษาย่าเฒ่า ว่าใผได้กิ๋น จักงามหล่อเบา มีห้างเริงเร้าบ่จ๊า จักหนุ่มขึ้นมา ดูงามสง่า เมื่อเจ้าหน่อลาไขกำ ก็ยกน้ำติ๊บหดอาบหน้านำ ย่าเฒ่าผมดำขึ้นมาเตื้อน้อย เอาน้ำเข้าหดโลด ย่านั้นควรจะกิ๋นติ๊กๆ เปิ้นว่าหื้ออาบแม่ย่า ไอ้โลดหดไปขันแรก เอาสวัดสวัด เอาไปละลายน้ำเนาะ เอาไปหลอมกั๋น ใส่มาโอหดขันแรก ผมตี้ดำขาวอย่างฟองฝ้าย ดำขึ้นมาแล้วเหรอ จากตี้ขาวกั๋นเป๋นดำละ หดอาบหน้านำ ย่าเฒ่าผมดำขึ้นมาเตื้อน้อย หลังก่องคอย่อ ซื้อมาต๋ามถ้อย ดูโสภาเปิงหนุ่มเนื้อ หลังก่องอย่างกับเบ็ดลั่น หลังก่องอย่างกับแห้วลั่นเนี่ย กลับขึ้นมาซื่อเหมือนเดิม เฒ่าขายมาหื้อคนเฒ่าคนฟังรายก๋านกำเนาะ คนตี้เฒ่าๆ 80 ไป 70 ไป เอามาหดกำเนาะ ปิ๊กมาเป๋นสาวน้อยแหมข้างดีก้า ดูโสภาเปิงหนุ่มเนื้อ กลับมาเป๋นสาวรุ่นราวอาเครือ มอกอายุได้ 30 เจ้าก็อู้เยาะแหละ ผ่านเลาะสาว กั๋วบ่าวมาเมาขี้ก๋าย่าเฒ่า โอ้ ละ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  เป๋นว่าหลาน อาย่าของหลานเดี๋ยวนี้ปิ๊กมาเป๋นสาว เขาก็ตะเมิน เฒ่าหนุ่มยันตุงตวง เอี่ย หน้าเหี่ยวแก้มเหี่ยวอย่างแลปู ยังมีคนมาเมา เห็นละละละ เดี๋ยวนี้เป๋นสาว 15 ก็ต๋ายแล้ว เอ๊ะ มันลังจะ หัวคันได้บ้านได้อันกวาดได้เฟลอะก้า มันนี่จะเลียมมับเลย มันยังดีจะควงบอกไอ้หัว กั๋วบ่าวมาเมาขี้ก๋าหญ้าเฒ่า ได้หันใค่หัวกั๋น ยายมันป้าวห้าว แก่แล้วบ่เอาแต่นี้ อิโล ซ้ำแก่ซ้ำดี บ่ผ่อกะทิ แห้งเปือกก็ซ้ำมีมัน อิโล เอาเต๊อะ เอาเต๊อะ หลานยายหยอกกั๋น ใค่หัวม่วนงันเนืองนั้นจ๋นจ๋น เมื่อคนตังหลายหัน ในเรื่องปูนมีประชาชนแวดล้อม อยู่ตี้ใต้เมืองเสนาข้าพร้อม บ่ฮู้ว่าคนกำก๋าดำ เข้าไปทูลเจ้าพญานาดำ ว่าข้าศึกนำผู้คนแวดบ้าน คนตังหลายหันเสนาอามาตย์ไหลเข้ามาเป๋นร้อยเป๋นปัน ลุ่ม ลุ่ม ลุ่มไปอยู่ตี้ใต้สวนอุทยานบ้านปักขี้ก๋าโลด เสนาอามาตย์ก็ตกอกตกใจ๋ ไหว้สาป้อพญาเป๋นเจ้า ตี๋ก๊อกตึ้ง ตึ้ง บัดเดี๋ยวนี้มีบ้านอื่นเมืองไก๋ ปาลูกน้องปริวารไหลกั๋นมาล้มๆ จะมาตี๋บ้านตี๋เมืองเฮาแน่นอน พระองค์เฮย แล้วต๋ายแล้ว ข้าจะเยียะจาใด ลูกจายก็บ่อยู่ เนี่ย เจ้ากำดำก๋าก็บ่อยู่ คนตี้มีวิชาแก้ปัญหาได้ เยียะจาใด ฮู้กูเยียะจาใดโล เออ ตกอกตกใจ๋ พญาเจ้าเมืองก็เป๋นกังก๋าหมาขี้แล้ว ข้าศึกนำผู้คนแวดบ้าน เจ้าเมืองตกใจ๋ ปายในกั๋วย้าน สั่งคนไปปันบ่จ๊า เรียกเจ้าดำก๋า เขยข้าเจ้าฟ้า ออกไปฮับหน้าเร็วไว ว่าเกิดศึกตับ สนั่นหวั่นไหว รีบด่วนเร็วไป ฮ้องได้เข้าเฝ้า เมื่อแควนใจ๊ใจ๋หัน รอดบ้านนอนเฮา ก็หันสำเนาคึกคัก ว่าพลเมืองของเจ้าล้อมพัก บ่ใจ้ข้าศึกตางใด เขาหมู่นั้นก็มาเข้าใจ๋ ก็กลับไปทูลไขบอกถ้อย พาราณสีพญายอดซอย ก็มาฮับเอาลูกหลาน เพียงตี้ว่าไป จะไป พญาเจ้าเมืองบ่หื้อไปฮ้องเอาเจ้ากำดำก๋าตี้บ้านเนี่ยเฒ่าปักขี้ก๋ามานักกะ โอ้ เสนามาไปหันเต็มหน้าเต็มต๋า โอ้ เป๋นใจ้ นึกว่าข้าศึกยึกตับ เป๋นว่าคนเปิ้น เป๋นปริวารของเจ้ากำดำก๋า อยู่กั๋นแวดบ้านแวดจองเนาะ ฟ้องกั๋นหลับจิ้น ฟ้องกั๋นเยียะกิ๋นกั๋น คนมันนักเนาะ กิ๋นกั๋นลุ่มๆ ล่ำๆ กั๋นหั้น โอ้ จัดเลี้ยงสังสรรค์ทูลขวัญเจ้ากำดำก๋าตวยกับแม่เปิ้นโล กับแม่เฒ่าปักขี้ก๋าตวย โอ้ เป๋นอันเลี้ยงเป๋นจาอี้ก็ปิ๊กไปหาพญาเจ้าเมืองพาราณสี ว่า โอ้ ตี้ข้าศึกมาน่ะ บ่ใจ้ว่าคนตังอื่นตังไก๋พระองค์ โอ้ เป๋นว่าเจ้ากำดำก๋า เฮ้ย เปิ้นเอาลูกน้องพ่องหิงเปิ้นมา เอ้อ ลูกน้องป้องปายเปิ้นมา ตึงแม่เปิ้น ตึงใผบ่ฮู้ใผบ่คนจัดงามอะ เฒ่าๆๆๆ หญ้าเฒ่าขี้ก๋าบ่หันเด้อพญา แล้วมันต๋ายเหียก้า ไอ้โล แต้มหัวเปิ้นคืนสีบคืนร่างเนาะ เอาเปิ้นคืนห่างมาเป๋นสาวโล ไปไขบอกถ้อย พาราณสีพญายอดซอย ก็มาฮับเอาลูกหลาน ว่าเป๋นสันใด ปอไขบอกตัก หื้อป้อเป๋นเจ้าบิดา ข่าวเล่าเรื่องเก่า ข้าใหญ่กำจ๋า เรื่องไปเรื่องมา ตี้ว่าก่อนตน เจ้ากำดำก๋าก็ไขเงื่อนซ้อน หื้อพระทรงพลบ่จ๊า เล่าเถิงเหตุก๋ารณ์ครั้งเมื่อป้อฟ้าเอาตั๋วลูกหล้าลอยแป เจ้าเล่าหมดซ้อย บ่ผิดผวนแผ เหมือนไข่ง้างแต่ แต่ป๋ายฮอดต้น แม่เจ้าจันทาขี้กาต่อสน ต่อหน้าทรงผลฮู้ไว คนเหล่าเสนา ประจาข้าไทยต่างก็ป้อไห้โตยนาย อ้อย ได้ยินเล่าเก๊าเล่าป๋ายตี้ว่าเปิ้น ป้อเปิ้นเอาใส่แปป่องล่องแปไหล ตุ๊กข์ยาก โอ้ ปอจะต๋ายก๋างน้ำวังสน หมู่นั้นก็ไห้โตยเจ้าหน่อน้อย หาต่างก็ป้อไห้โตยนายว่าสุดแต๊แล นาบุญเบาต๋าย เจ้าอธิบายเป๋นลายเป๋นถ้อย กำนั้นปิมปาเมียเจ้าหน่อน้อย แต่ปากั๋นอย่ากู้หา ก็มากอดเอาว่าเจ้าตี้ฮัก นึกว่าหนีจากน้องไปก๋านเรื่องนี้ น้องปอเข้าใจ๋ เจ้าปี้บอกหลาย ข้านี้ฮู้แจ้ง ขอเต๊อะองค์จาย อย่าได้มาแกล้ง ขอปอสำแดงหื้อฮู้ ว่าเนื้อตั๋วก๋าย ของจายกิมกู้ ใจ๊ดำก๋ำหน้าสามัญ เนี่ย ก็เลยว่าก็ โอ้ ป้อเหย แม่เหย ลูกเหย หลานเหย เสนาอามาตย์เหย เจ้าป้อเจ้าแม่เหย ลูกเนี่ยมันจะเป๋นคนจ๋ำต้าสามัญ จะเป๋นคนดำแต่เก๊า ฮ้างคิงลูกนั่นน่ะ นางปิมปาขนุนงิ้ว กับเตปะกัญญาก็เกยหันแล้วหมด เอียนโลกก็เลยจะบอกยอก หื้อฮู้ก็เลยจะไขฮ้างคิงออกมาโลก โอ้ย จะปะฮ้องว่าปรากฏร่างทอง อีเต้นเนาะ ปอสำแดงหื้อฮู้ว่าเนื้อตั๋วก๋าย ของจายกิมกู้ ใจ๊ก๋ำดำหน้าสามัญ ขอปอหื้อฮู้แจ้งอยู่ทั่วกั๋น ว่ายอดสุบรรณรูปร่างหากน้อย ใจ้ว่าสองญิงใค่ปิ๊งกั๋วถ้อย หลงในป่าพันรูปลักษณ์ ปอแจ้งไขก๋านหื้อฮู้แน่ชัด เป๋นกำหล่อเบา เล่าเรื่องเมื่อสองเมียฮัก ได้ลำเปิงเถิง เจ้าก็บ่เขิง ขัดใจ๋ขัดข้อง แล้วถ้อยก๋ายดำ ตี้นำผิดท้อง เกิดมาหัวตี๋ก่อนเก๊า เจ้าจะได้ลอกคราบนะโลก ถอดคราบดำดำ หื้อหันเงื่อนเก๊า ต่อหน้าแก่เฒ่าป้าจ๋า พญาป้อไทย ได้หันกับต๋า หกนางดารา ปี้เอยหันแจ้ง กำนั้นคนนั้นก็อ้าปากอ้าคอละ เจ้ากำดำก๋าก็ว่า โอ้ ลูกเกิดมาดำก็จริง แต่ว่าตังในลูกมันจะเป๋นคนลักษณะเหมือนตังนอก เปิ้นว่าความดีคนเฮามันอยู่ตังใน ความสดใสมันอยู่ตังใน รูปลักษณ์ตังนอกก็แค่สิ่งปอกร่างก๋าย เอาหื้อหันได้ ลูกจะไขก๋านหื้อผ่อเน่อ ก็นั่นกะ ถอดคราบออกมาก็ยังเปิ้นหูดซิบนี่ก็วื้อ วิว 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 อี้โลด ฮ้างเป๋นตอดๆ แสงอย่างทองคำใสยงยง โอ้ อย่างคำหล่อเบานี่ โต้ รัศมีแผ่ฟัน โธ่ หกนางน่ะ อ้าปากค้างกะ อ้อ ปี้เอยหกคนตี้ว่าจังเปิ้นน่ะ สอบหน้าสอบต๋าไล่หนีนะ เอาอ้าปากอ้าคอเสียดายกะ เปิ้นจะเอาแต่งงานหื้อหมด เอาโลด ว่าคนดำคนดี ถ้าจะอี้กิ๋นยาต๋ายหื้อ อย่าหื้อเหียอยากกะ อ้อ ปากอู้เสียดาย นี่ หก นางดาราปี้เอ๋ยหันแจ้ง เขาปอตกใจ๋ สันได้มาแก้งปกติดร่างทอง ห้องฟ้า นี่ จากกำดำก๋างามเหมือนเจ้าฟ้า อินทร์องค์แหล่งหล้าเมืองบน คนในเมื่อนั้น หันต่อต๋าต๋น โห่สนั่นยนต์สาสา เป่ากองสาธุ สาธุ สาธุ ไอ้โลกคนตังหลายก็สาธุหัน บ่เกยหันคนห้างทองคำลูก สั่นกั๋นยงๆ เจ้าเมืองปาลาเลยจะแต่งต้อง วันนี้วันดีแม่นตัด ยอโยกเวนเมือง หื้อเป๋นแน่สัตย์แก่ลูกเขยเจ้าคนดี ลวดอภิเษก ตั้งขันบายสี หมอหนพิธี ล่ำไหลจ่องจ่อง เอานักกะตั้งภิเษก ศักดาขึ้นมา หื้อพญาต๋นใหม่ขึ้นโลด ฮ่ำฮ้องหาพิธีองค์ก๋านต่างๆ แห่ปัดแห่แหนนิ่งน่องนิ่งน่องล่ะ หมอหนพิธีล่ำไหลจ่องจ่อง แห่ปาดเพลงมอน นิ่งนิ่งน่องน่อง คนไหลตวยกองสาเซ้า มาทูลขวัญ หื้อองค์เขยเต้า ได้เป๋นเจ้าประจา มีก๋านละเล่น ม่วนงันหันษา นู่นงิ้วปิมปากัญญาปี้เจ้าหันจับก๋าน เมื่อพระกู้เฝ้า นั่งแต้นบัลลังก์สง่า เขาเขือสอง ก็ฟ้องบ่จ๊า เอาขาบหน่อลากาดำ โอ้ เผาขว้างทิ้ง ตึงบ่หื้อกำ เวรตี้ตวยนำ หื้อหมดเสียจ้อย ปี้เตปะกัญญาเจ้า อะหยังน้อง ปิมปา โอ้ ปี้เอ้ย ปี้อ้าย กำดำกาเปิ้นถอดหลอกขาบแล้ว เปิ้นมาห้อยฝานี่ เปิ้นอาลัยอาวรณ์หยังแต๊ฮะ เขาเอาไปเผาเหียบ่ อีหล่ะ แป๊ะ หมู่เฮาเอาไปเผาเหียล่ะ สองปี้น้องตี้เป๋นเมียนั่นนะ ปากั๋นเอาขาบกำกาดำไปจ้งเสไฟ อี่ป้ออี่แม่ เออ ไหม้ลุบลับลุบลับ เผาขาบเผาคิงเปิ้นขว้างเหีย โอ้ย นี่ หาจับก๋านเมื่อเจ้ากู้เฝ้า นั่งแต้นบัลลังก์สง่า เปิ้นขึ้นนั่งแต้นตั๋ว เอาขาบไปเผาโลด เขาเขือสอง ก็ฟ้องบ่จ๊า เอาขาบหน่อลากาดำ เผาขว้างทิ้ง หื้อตึงบ่หื้อกำ เวรตี้ตวยนำ ก็หื้อหมดจ้อย หกปี้นางเขาก็อู้กล่าวถ้อย ว่าเสียดายเดยอดฮัก ว่าหัวใจ๋คนใจ๋เหมือนหน่วยฟัก จะบ่หื้อแจ้งหันใน ดำแต่นอกเนื้อ ภายใน ป้อยใส นี่ เปิ้นว่าอันดำ คนเฮาเนี่ยดำตังนอก แต่ตังในเปิ้นใส อันเป๋นคนดีคนงามก็ปะเลิศนี่ ว่าเสียดายเดยอดฮัก ว่าหน่วยหัวใจ๋บ่ใจ้ ว่าหัวใจ๋บ่ใจ้เหมือนหน่วยฟักโลด ใจ้เหมือนหน่วยฟัก จะบ่หื้อแจ้งหันใน ดำแต่นอกเนื้อ ภายในป้อยใส เขียวเปือกบ่ได้ ในขาวอ่อนจ้อน อีหลอ ห่อมฟักนะเปียกเขียว เปียกบ่ดีบ่งาม แต่ว่าในเปิ้นขาวโลด เตปะกัญญา ปิมปานางตอน เป๋นนาบุญนายหม่อนเขาแล้ว จบงานสังสรรค์ ม่วนงันเขียวแค้ว สุขใจ๋ตั๋วห้องปาลา จันตาแม่ไทย พร้อมปักขีกา อยู่ในประภาปราสาทแห่งห้อง เจ้ากำดำกามาขุดขินข้อง ว่าแม่มารดาตุ๊กย้อน เจ้ากำดำกาก็ได้ดี แม่ก็ได้ปิ๊กขึ้นมาอยู่ แม่ปักขิกา ย่าปักขิกาก็ปิ๊กขึ้นมาเหมือนหนุ่ม ก็มากึ๊ดใจ๋ฮอดว่า ก่อนตี้มาหลัง ย่าเมียน้อย และก็ป้อน่ะ ย่าจะได้มาสร้างกรรมสร้างเวรกับตั๋วเก่าเหียแต๊เหียว่า จ้ำบ่สร้างกรรมสร้างเวรต่อ จะปิ๊กไปนะ ขอก๋านสุมาว่าลูกได้เป๋นดีละ ลูกบ่กึ๊ดอะหยังตี้จะหื้อเป๋นบาปเป๋นกรรม จะไปขอสุมา จะปิ๊กไปหาป้อ แล้วเหตุก๋ารณ์จะเกิดหยังขึ้นนะ เนี่ย ปักขิกา กับเนี่ย สีขีนะ จะเป๋นจาใด จันตาแม่ไท้พร้อมปักขิกา อยู่ในประภาผาสาทแห่งห้อง เจ้ากำดำก๋ามาขูดขีนของ ว่าแม่มารดาตุ๊กย้อน เพราะนางสิงขีทำหื้อเดือดร้อน นางได้นั่งต้อนบัลลังก์ แม่ของเฮานี้บ่มีผิดหนาหยัง นางป้อยมาวางตาดตางไร้ค่า แล้วก็ปรึกษากับแม่นอลา จะขอตวยลาบ่ไหว ขอพลทหารไปเมืองป้อไท้ จะหื้อหันได้ดำแดงหั้นแล้ว ใจ๋ลูกนี้จ้ำ ซ้ำมากิ๋นหนาแหนง เพราะว่าเมียแป๋งคนน้อยป้อข้า ป้อยได้ดีนั่งแต้นออกนา บ่สมราคาสักหน้อย เนี่ย กับเฮาแต๊เฮาว่า มันยังได้นั่งนาได้ขึ้นแต้นบัลลังก์อยู่กะ เดี๋ยวขอปิ๊กไปชำระกำเต๊อะ โล พอเมียแป๋งคนน้อยป้อข้า เปิ้นได้ดีนั่งแต้นออกนา บ่สมราคาสักหน้อย เจ้าลาไปพร้อมพลหมื่นร้อยแสน บ่น้อยปอดี สู่พรหมทัตเมืองป้อดีหลี เอาจักเอาสิงขีลงแต้นหื้อได้ อย่าเอาแม่น้อยเนี่ยลงแต้นหื้อได้ จะห้าวมันสักกำนะ เนี่ย คนบ่ดีนี่นะ เนี่ย ถ้าป้อลงแต้นหื้อได้ ป้อเฒ่าเมียก็ทรงหันได้ ปาคนไปมากนัก นี่ เมื่อไปเถิงยังขอบขันติพัก ป้อมปราการเซิงเถิน เดือนเกิ่งบ่ย่าง เขาย่างเหาะเหิน ก็เดิน ตี้เดินก็เดินบ่เมินสักหน้อย ต้าวเจตราชบ่ฮู้เยื่องถอย เพราะเมามนต์เมียน้อย กาลกะเสนาข้าคอย คนของอี้ถอยสิงกี มันหันพลศึกแวดล้อมสันที เกียรติกล้าทันทีจะออกไปสู่ กำนั้นคนตังหลายดอก เมืองของป้อเฒ่าเจ้ากำดำกาก็ยกพลไปกั๋นลุ่มๆ ล่ำๆ ได้เกิ่งเดือนป๋าย ไปลอดเถิงว่าเจ้าเมืองพรหมทัต เมืองต้าวเจตราช เอา อันนั้นก็เมามนต์นางสิงกี บ่ฮู้เรื่อง มึนหูมึนต๋าหยังอะ เนี่ย คนตังหลายก็แวดกำนั้น กาลกะเสนาอามาตย์ผู้เป๋นป้อของนางสิงกีก็เลย ขึ้นว่าราชก๋านแตนโลด หวบหมด หวบอาณาเขต หวบอาณาหมด กำนั้นหันคนตังหลายมาก็จะเฮาออกไปสู้ ก็เฮามันเป๋นบ้านไหนเมืองไหน ยกทัพยกศึกยกพลก๋ำลังมานี่ เดี๋ยวกูจะไปจัดก๋าน แล้วกูก็จะล้างเขาหมู่นี้ขว้าง เห็นละ จะตัดเขาขว้างอย่างหยวกกล้วยกำละ เห็นละ จะปัดขว้างปัดขว้างอย่างเปิ้นปาดบอนกำละ เอ๊ะ ถ้าคิดว่าตั๋วเก่งกล้าสามารถกล้า กาลกะเสนา ออกไปจะต่อสู้ไอ้ยะ เกียรติโล เกียรติกล้าทันทีจะออกไปสู้ บ่ฮู้ตี้ต๋าย ใจ๋มันหลิ่งลู่ บ่คิดปะงูเห่าปิ๊ด หมายเขามา าษิต ต่อเจ้าหน่อลากำดำ ว่ามึงเป๋นใผ เมืองใดหนาน้ำ มึงกึ๊ดว่าลำกิ๋นง่ายดังอั้น มันสั่งหนหาร เข้าไปต่อจ๊าง เสียไว้ว่าง่ายนัก ทหารเหมือนกั๋น นักสู้ต่อนัก เลยต๋ายถูกมีดคมบาง ปุ๊บปั๊บ ปุ๊บปั๊บ ปิ๊งปัง ปิ๊งปัง เอ้า ฆ่ากั๋น ฟันกั๋น หมดปัญญาสู้ต่อเจ้าบุญขวาง ฮู้เรื่องฮู้เถิงนางสิงจีเมียน้อย กาละกะมันต๋ายไปจ้อย มนต์ตี้เป่าคอยขวับไว้ ต่อเจ้าพญาเจตราไท้ ก็หมดเยี่ยงใดไม้ลา สิงจีหวานล้อม หมายจากผู้จ๋า เจ้าพญาบ่ ก็บ่สมถ้อย กำนั้นกำกา เข้ามาอิงอ้อยกราบปาต๋าป้อพระ ว่าลูกนี้เหย ขอคารวะยังต๋นป้อเจ้าบิดาเล่าเรื่องเก่า โอ้ย ไปกราบป้อเล่าเรื่องเก่าหื้อฟัง ยังความตุ๊กขา สิ่งตี้เกิดมา เพราะนางแม่น้อย นางสิงจีได้ฟังกล่าวถ้อย กั๋วความผิดในสิ่งนั้น เจตราชองค์ บ่ทรงขยัน ตั้งใจ๋ได้ไปยาว ได้ยินแล้วปบหา เป๋นละป้อนี่หูหนาต๋าเหมือนไป เพราะว่าอี่สิงจีนี่มันเอามนต์ เอาสิ่งชั่วร้าย อวิชชามาควบคุมหัวใจ๋ป้อกะ สันดานจาดหมูจาดหมาหยังบ่ดี กูเอามึงนั่งแต้นคำเหลือง มึงคันได้เป๋นนี้ลูกกูตึงคน มึงจุกูเอาหื้อคนตังหลาย ประชาชนตังหลาย หน้าโลหันประชาชนตังหลาย ไห้หอนวนตุ๊ก มึงกูเอาใส่แป๊ป่องล่องแป๊ไหล ลูกกุ้มต๋ายก๋างเป๋วเหลวน้ำ โอ้ กะนาบุญเสี้ยงตี้ บ่าเดี่ยวนึ่งเป๋นคนบ่ดีกา เอี่ย เต้าพญาโขดขึ้นงนๆ กัดเขี้ยวงัด งัดลอ เจตราชองค์บ่ทรงขยัน ตั้งใจ๋ได้ไปยาว ด่าว่าพร้อม ว่าอีสาหาว จาดเจื้อฮู้ข่าวไว้ใจ๋บ่ได้ เอาของบ่ดี จั่วจ๊าต่ำใต้ เอามนต์ไพร่สิ่งร้าย มาแปดเปื้อนกู ป๋ายแหมสุดท้าย เอาลูกเมียได้อยู่นำ ลอยล่องน้ำ มึงบ่กั๋วกำ เจตราชองค์คำ สั่นไปจ๋นเสี้ยง ส่วนอี่สิงจีหน้ามองหม่นเมียง ได้ฟังสำเนียงผัวไท้ บ่อาจทรงต๋น อยู่ทนจะใจ๋ฮ้อง บ่เป๋นไห้อันใด ต้าวเจตราช สั่งคนจอมใจ๋ เสนาใน จับมาหื้อข้า ไปยับอี่สิงจีมา ไปยับมันมาเดี๋ยวนี้ เสนาอามาตย์ก็ว่า ปบสิงจี พลัดพลิดลุกล่นกั๋น ตะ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  ตึ้มล้อท่าแล้ว วิ่งวิ่งโจรหน หันจะลงปราสาทนะ ใจ้ ไม่ใจ้ ฉันไม่ได้ทำ เอ็นโล อี่จันตรามันทำตั๋วมันเอง เอ็นโล ตะตะตะ ตั๋วทำเอง อย่างตั๋วใส่ความใส่ไฟเปิ้นโลด เอาสิ่งดีเข้าครอบงำจิตใจ๋ผัวแหม จับมาหื้อข้านางสิงจี ตึงบ่ลอท่าวิ่งออกปะลาบ่จ๊า เมื่อกำสนองแผ่นดินลุ่มฟ้าก็แตกอาตันใด เสียงลั่นคึดคัดตี้นางจอมหกไฟ ตกสู่อบายน้ำฮ้อนไตลา ต๋ายเข้าเหี่ยวลงขุมนา แซ็บปุนละโล โอ้ คนตังหลายต่างสมน้ำหน้า อี่คนปาลาหยาบจ๊า ตกสู่ความต๋าย อบายต่อต๋า เปิ้นบ่รอท่าไปนาน จบสิ้นแล้ว ยังเรื่องเหตุก๋ารณ์ ต๋นพระผู้บานได้สติตั้ง โลดขอสุมาลูกละกล่าวอ้าง ก็โดนมนต์ฝังไม่รู้ ปอขออภัย หื้อเจ้ากิ๋นกู้ ตี้ใจ๋หลิ่งลู่อาธรรม ขอลูกไทย อย่าได้ติดค้าง ก๋านกระทำมันล้ำเกินอ้าง แม่จันตาอันเป๋นกู้สร้าง เปิ้นลังป๋งหวัง โขดย้อม บัดเดี๋ยวนี้กา ป้อตึงเปียบพร้อม จักหื้อนั่งเต้นจองงาม โอ้ ไปอู้แม่ละ เปิ้นจะโขดป้อก็จะ เปิ้นก็ล้ำบักอิดบักใจ๋ อำทำลายจิตใจ๋กั๋นก้า เอี่ย เขาลองอู้ขวัญละ เอี่ย ป้อง่าวไปนัก บ่ตักไต่ถาม ตัดสินความ เป๋นไปดังอั้น เจ้ากำดำกา วันตากล่าวต้านเรื่องสิ่ง คืนวันผ่านพ้น มันเป๋นก๋ำลัง ของลูกลำล้น บ่ขอขอดสนถือความ ต๋อนนี้แม่ไท้อยู่ก๋างสนาม หลังจ๊างตั๋วงาม ติดต๋ามอยู่ปอง เจตราชองค์ ก็ทรงแต่งต้อง เข้าไปต่อรองบ่จ๊า ว่ากำตี้ผิด เจ้าปี้บ่ตา จุ่งหื้อเมียข้าไฟ กูปี้ง่าวลำ มัดซ้ำแปรไหล เพราะอี่ผีพาย สิ่งกี้มันสั่ง ปอยกโต้ษนำ ขอดกำกู้สร้าง ขอยกเอานางนั่งไว้ โอ้ เจ้าแม่เมียแห่งข้าเหย อันเป๋นราณีผู้มีศีล อินโลด จันตาเฮ้ย ฟังกูปี้เน่อ กูปี้นี่ง่าวงมจ๋มอยู่กับความฮักอันตี้บ่ใจ้ความจริงนักล้ำไป มีนึ่งแล้วมาแอมแถมสองนั่นน่ะ เปิ้งคนเก่า โบราณเปิ้นว่าแต๊ ปี้นี่หูหนาต๋าเมิน ไปเจื้อคนเจื้ออัน สุดท้ายมาก็โดนควบคุมโดยมนต์อันชั่วร้าย ปี้บ่ฮู้ในสักหน่อยว่าเอาน้องนี่มัดใส่แปป่องล่องแปไหลตวยลูกหล้า หินจ๋ำได้หันหน้ากั๋น จาดนี้เป๋นแต่กูปี้นี่ผิดไป ไห้ขอหื้อเมียอภัยแก่ปี้ข้าเต๊อะ อย่า โอ้ย จะปาขึ้นนั่งแต้นบัลลังก์งาม ขอจะไปโขดจะไปถือเต๊อะ นี่นะ สิ่งตี้มันผ่านไป เจ้ากำดำกาผู้เป๋นลูก เปิ้นก็ตึงบอกว่า แล้วมันเป๋นกรรมของลูกป้อ มันเป๋นกรรมของลูกเน่อ อย่า อย่ามันเต๊อะ อย่า ล่ะเมียก่ำลังว่าเข้าใจ๋ก้า อย่า โอ้ย เจ้านางก็เลยเข้าใจ๋ จักหื้องดโต้ษเสียกำเน่ ปอยกโต้ษนำ ขอดกำกู้สร้าง ยกเอานางนั่งไว้ ขึ้นแต้นบัลลังก์ เหมือนหลังก่อนไท้ อภิเษกได้ราณี เรื่องร้ายผ่านพ้น สุขล้นสันที กล่าวสวัสดี จบลงเต้าอี้ จบลงเต้าอี้ ก่อนแลนายเหย ตี้อี่ป้ออี่แม่ได้ฟังไป จบลงไป เจ้ากำดำกา มีถึงแปดต๋อน แปดบทเล่า โอ้ ตั้งแต่หลายเดือนผ่านมา วันนี้ก็มาจบนี่ แต่ฝากเทปเสียงไว้เน่อ อันนี้บ่ใจ้ตั๋วแต๊ ตั๋วจริงเสียงจริงอะ แต่ว่ามันใจ้จัดสดหรือว่าเป๋นๆ เนาะ อันนี้มีงานเตะ ตี้นากวมฮับงานได้เป๋นเดือนละนะ มาตรงวันติ๊ดพอดี มันถ้าปกติมันเวลาก๋านอื่นๆ มันก็ตันอยู่ เพราะอาตมาภาพ เตสน์กั๋นละกอน เปิ้นยกกั๋นละกอนหื้อเตสน์ มันเวลา 6-7 โมง จะวิ่งรถตั้งแต่ในเมืองมาเถิงวัดก็คงปู๊นน่ะ 2-3 ทุ่ม คงบ่ตันเวลา ก็เลยเอาเทศน์เสียงพากย์ไว้กับสถานี อี่ป้ออี่แม่ได้ฟังในความเข้าจิตเข้าใจ๋ ในธรรมะเรื่องนี้สอนอะหยัง บทนี้เตือนสติอะหยัง ในเรื่องนี้ตึงหมดตึงมวลตี้อี่ป้ออี่แม่ได้ฟังมาเถิงต๋อนอวสาน อันนี้หมายเถิงว่าความโง่เขลาเบาปัญญา แล้วก็ความเจื้อในสัตว์เจ้า ก๋านผ่อคนผ่อตังเนื้อหันเปิ้นรูปลักษณ์ลักษณะดำก่ำ ลักษณะคนเฮาบ่เหมือนกั๋น บางคนจะดูเปิ้นเหมือนกับคนตี้บ่มีเงินหรือคนตุ๊กข์ แต่ว่าในใจ๋เปิ้นอาจจะเป๋นคนมีเงิน บางคนแต่งตั๋วดี มียศมีเกียรติ เลี่ยมป๋ายปีกเนี่ย เปิ้นว่า อาจจะเป๋นคนตี้ซ่อนด้วยแต่หนี้สิน หรือว่าสมบัติในตี้บ่มีเหมือนตี้กับก๋านแต่งตั๋ว เนี่ย สอนไว้ในจิตใจ๋ แล้วคนตี้หูเบาฟังง่าย หลงอวิชชา สิ่งหมู่นั้นก็เป๋นสิ่งชั่วร้าย เหมือนกับนางสิงกี สุดท้ายมันก็ต๋ายกับอวิชชา สิ่งนั้นก็ย่อมเข้าตั๋ว อามาตย์ กัลลกะเสนาอามาตย์ก็เป๋นผู้ทำกระทำ เพราะความใค่ได้เนี่ย คนเฮาอะ ความไม่พอดี ความเพียงพอในจิตใจ๋ ความเพียงพอในร่างก๋าย ความเพียงพอในสิ่งตี้ตั๋วมี ตั๋วเป๋น ตั๋วมีอยู่ขณะนั้น เถิงแต่เป๋นเมียน้อย ตั๋วมาลามาลูน มีลูกมีเต้าหื้อเจ้าพญา ตั๋วก็อยู่ไปกิ๋นไปก็เป๋นหื้อเจ้าจ้างเจ้ามา ก็บ่สมควรตี้จะมากระทำสิ่งหมู่นี้ เยียะหื้อเกิดความวุ่นวาย แล้วก็สุดท้ายมาเกิดความฉิบหายต๋ายไปในตี้สุด นี่ แล้วเจ้าตี้มีดุลพินิจ เจ้ากำดำก๋าเป๋นคนตี้มีศีลมีธรรม นางสลีปิมปากับไต้ปะกัญญาก็กวนจะเม็ก กวนจะกอด กวนจะใค่ได้ บ่มีศีลข้อกาเมไว้ในใจ๋ แต่เจ้ากำดำก๋าเปิ้นมีศีลข้อกาเมว่า โอ้ กาเมสุมิจฉาจารา เวรมณีสิกขา ควรงดเว้นจากก๋านผิดศีลในกาม จากผิดผัวผิดเมีย หรือผิดลูกเปิ้นนะ ตี้เปิ้นมีก๋านครอบครองดูแลจากป้อแม่ อันนั้นก็บ่ได้ เปิ้นก็เลยจี้สอนเนี่ย ว่าเข้า ว่าเข้า เกี่ยวเข้า เกี่ยวเข้า สองแม่ญิงนั่นน่ะ สองเมียเจ้านอน่ะ เถิงต๋อนนั้นบ่ได้เป๋นกู้ชีวิต บ่ได้เป๋นแฟนอย่างคนเดียว เพราะบ่ได้เป๋นแฟนกั๋นกำเตี้ย เปิ้นก็ฮักษาความสะอาด ความบริสุทธิ์ในใจ๋ของเปิ้นไว้ เลยบ่ปิ๊กไปแอ่ว สุดท้ายมาก็ไปแก้ไขปัญหา ก๋านแก้ไขปัญหาคือหมายถึงหยัง ก๋านตอบปัญหาด้วยความหมดจดสะอาด ตอบปัญหาด้วยความเข้าใจ๋ เนี่ย เปิ้นว่าผู้รู้ผู้ศึกษาก็ย่อมจักมี เปิ้นเอามาหยังมาตั้งไว้โลด เปิ้นว่าประตัดห้าเส้น กับเปิ้นอู้เรื่องศีลห้าดูในเรื่องนี้ ศีลห้าเส้นก็คือ กามุสุ ปานา อทินนา กาเม มุสา สุรา ว่าเล่าข่าว เล่าเรื่อง เล่าราวไปแหม ตี้จะบังเกิดหื้อฮักษาศีล นี่ เฮาก็ได้อุทิศ ได้สอนได้หยังกั๋นในเรื่องนี้ ผ่านมา อาจจะจ๋ำบ่ได้ก็ได้ ฟังกั๋นเนื้อเรื่องจ๋ำได้ สุดท้ายมา ในเรื่องนี้ สอนแหมอย่างนึ่งก็คือความเมตต๋าต่อกั๋น สองแม่ลูกปัดพากั๋นจากกั๋น กั๋นไปโลด แต่มีคนอุปถัมภ์ค้ำชูอยู่สองเฒ่า อันนั้นก็ปักขิกา ฮักษาดูแล อันนั้นก็สองผัวเมียเอาฮักษาดูแล แม่ปักขิกาก็ฟื้นขึ้นมาเหมือนหนุ่ม ก๋านฟื้นขึ้นมาเหมือนหนุ่มเปรียบเสมือนอย่างจิตใจ๋คนเฮา อี่ป้ออี่แม่ เมื่อมีศีลธรรม มีธรรมประจ๋ำใจ๋ ก็ย่อมมีความเป๋นตี้น่าเคารพนับถือ เถิงจะแก่แค่วัย เถิงจะหนุ่ม อย่างตุ๊เจ้าพระนาย พระภิกษุสามเณรตี้เปิ้นร่ำเรียน ผู้ตี้ถือวิชา มีความรู้ มีธรรมะในจิตใจ๋ เปิ้นเป๋นละอ่อน เฮาก็ควรฟัง เปิ้นว่าจ้างเฒ่ายังหย่ำงวง นึ่งเฒ่านึ่งหย่ำงวงตั๋วเก่า เริ่มเลอะเลือนสติคนเฮา อาตมาก็ปะมาหลาย เจอมานัก บางคนตี้ติคนเฒ่าเนี่ย ว่ากูเกิดมาเมิน กูเกิดมาก่อน กูย่อมฮู้ กูเนี่ยสามารถจะสอนใผได้ แต่บ่ฟังใผนะ สุดท้ายมาคนเฮาเนี่ย บ่มีใผจะลวกเลย นี่มดป๋าตั๋วหลวงยังต๋ายน้ำตื้น จ้างยิ่งเฒ่ายิ่งหย่ำงวง จะไปหื้อมันหย่ำงวง ถ้าหย่ำงวงแต่ก็ต้าว ต้าวแล้วก็ลุกบ่ได้ คนเฮาก็เหมือนกั๋น สิ่งตี้เป๋นสำคัญก็คือมีความฮู้ประดับตั๋ว อายุจะรุ่นราวคราวเดียว เปิ้นอู้มีเหตุผล แม้แต่สามเณรน้อยบางทีอาจจะเป๋นอรหันต์ก็ได้ เฮาบ่ฮู้ พ่องก็จะ ศรัทธาดื่มศรัทธาพ่องก็จะศรัทธากับตุ๊เจ้าต๋นตี้เปิ้นอู้เก่งเตศน์เก่ง แล้วพ่องกับศรัทธาต๋นตี้สัพยัญก็เป๋นคนตี้ปฏิบัติเก่ง มันลักษณะตุ๊เจ้ามีหลายอย่างความศรัทธา คือบังเกิดหื้อเกิดความศรัทธา ศรัทธานั้นอยู่ตี้ตั๋วบุคคล คนเฮาจะชอบจริตใด อย่างก๋านฟังธรรมะ ช่วงตี้เฮาได้อู้กั๋น มีก๋านปรับเปลี่ยนคลื่นสถานี ได้ก็จะฟัง รอหื้ออาจ๋ารย์มหาสมศักดิ์แจ้งมาแหมกำว่า มีก๋านปรับเปลี่ยนตางก๋านออกสถานีของพระนักจัดรายก๋าน จะเพิ่มของใผมาแหมวัน จะตัดของใผไปแหมวัน จะเลื่อนของใผไปแหมวัน ก็ยังจ๋ำได้แต่วันนั้นนะ แต่อาตมาภาพทราบข่าวว่าวันปุ๊ด อย่างกับอาจ๋ารย์แก้วเก๋ จะเป๋นวันจันทร์ก็บ่ฮู้ กำเดียวก็ยัง อันนี้ยังงงๆ อยู่ ต้องรออาจ๋ารย์เปิ้นตั๊กมาไว้ต๋อนนั้นนะ เพราะว่ามันก็เริ่มลืมกั๋นนะ ประชุมวันนั้น แล้วก็เปิ้นก็อู้เถิงว่าธรรมะก็มีหลายบทหลายบาทหลายรสหลายชาติ พระอาจ๋ารย์มหานพดลก็ได้ชี้แจงว่า บางธรรมะ บางคนก็ธรรมะแบบพื้นบ้าน บางคนก็ธรรมะร้อยแก้ว บางคนก็ก๋านเตศน์แบบปาฐกถาตี้แบบคัน เอาหลักธรรม เอามาตึงก๋าง เอาวินัย เอาอภิธรรมอะหยังมาอู้ ก็มี จะมีหลายๆ รูปหลายๆ ต๋นตี้เปิ้นมีเก่ง มีความสามารถ ก็จะมาอู้เรื่องแต่ละแนวทาง แต่ละก๋านเตศน์ เพราะว่าคนฟังของเฮาเนี่ยมีหลายระดับ บางคนก็เป๋นคนธรรมดาสามัญชาวบ้าน บางคนก็เป๋นครูเป๋นข้าราชก๋าน คนตี้มีก๋านศึกษาสูง เปิ้นก็ฟัง เปิ้นก็จะฟังแหมนัยยะนึ่งนะ แหมเนื้อนึ่ง ฟังแหมสาระนึ่ง เอาก๋านปฏิบัติ เปิ้นก็ย่อม คนเฮาก็ต่างกั๋น บางคนก็ชอบตานอย่างเดียว อย่างตี้อู้ตี้วันศุกร์ตี้ผ่านมา บางคนก็จะชอบภาวนาอย่างเดียว บางคนก็สองอย่างเนี่ย เอา จะเอาก็ถือศีลอย่างเดียว ปฏิบัติเนี่ย มันต่างกั๋น แต่เป๋นหนตางเข้าสู่นิพพานก็เป๋นหนตางเข้าสู่นิพพานหมด แต่ควรจะทำทั้งสามทาง เอาสะสมไว้ ผลบุญตานก็สะสมไว้ เฮาจะกล่าวภาวนา เฮาสะสมบุญตานว่าขจัดความตระหนี่ขี้เหนียวออกไป มันก็ย่อมได้ ก็มันก็ได้ แต่มันอาจจะไม่เต็มร้อย เพราะเฮาเตียวอันเดียว อย่างเดียว พระพุทธองค์ก็ตึงจี้แล้วว่าก๋านทำบุญ คือตาน ก๋านรักษาศีลก็ย่อมจักมีเนาะ ได้ฝากไว้อี่ป้ออี่แม่เน่อ คนฟังรายก๋าน ในเวลาตี้อัดปอสมควร ในบันทึกไว้สมควร วันนี้สรุปได้ว่า วันนี้ก็คือผลแห่งก๋านฮับกรรมของนางสิงคี ก็คือฮับกรรมวิบากไป เพราะว่าทำในสิ่งชั่วร้าย สุดท้ายก็ตกสู่ตี้ต๋าย สุดท้ายก็ตกสู่อบายหม้อน้ำฮ้อน สุดท้ายก็เกิดความร่มเย็นกับประชาชนราษฎรตังหลาย จาวบ้านจาวเมืองก็เกิดความสุขก๋ายสุขใจ๋ กลับมาฟื้นเหมือนน้ำเหมือนเดิม เพราะมีศีลมีธรรม เพราะเจ้ากำนำก๋าก็ปกครองบ้านปกครองเมือง โดยศีลธรรมนำชีวิต เป๋นอย่างอั้นไป อี่ป้ออี่แม่ได้ฟังในขณะนี้ก็สมควรแก่เวลา อาตมาภาพกั๋นฝากเทปเสียงนี้ไว้เนาะ ใผบ่ต้องโทรนะ ถ้าโทรมาเพราะก่ำลังเตศน์อยู่ ถ้าโทรมานี่ก่ำลังเตศน์อยู่ มันจะวุ่นวายนะ ได้โทรศัพท์ดังดิ้งๆ ล่องๆ เพราะก่ำลังขึ้นเตศน์บนธรรมาสน์อยู่ เวลาอาจจะตรงกั๋นในขณะนี้ก็ได้ หรืออาจจะนั่งอยู่ในรถปิ๊กบ้านมาก็ได้ เฮาบ่แน่ใจ๋ เพราะวันนี้มาเตศน์ตี้บ้าน วัดนากวมใต้เนาะ อี่ป้ออี่แม่เนาะ ได้ฝากไว้ก็ขอสุขสวัสดีเจริญพรในก่ำกาดำอวสานในแปดต๋อนในวันนี้เนาะ เรื่องหน้าวันหน้า ติ๊ดหน้าฟังกั๋นอันใหม่เรื่องใหม่ สาธุเจริญพร